ভাই, বাজার সম্পর্কে একটু কইলাউক্কা, আপনার এই লামাকাজি বাজার মানুষ কিতার লাগি আইন, কেনে আইন? লামাকাজি বাজারো মাছ পাইকারি দামে বিকে, বুঝছো নি? মাধবপুর আড়তো। ইনো প্রচুর আওরো থাকি মাছ আয়, বিভিন্ন জাগা থাকি। দেখার আওর, জিলকার আওর, বসির আওর, ইটা বিভিন্ন আওর থাকি আয়। কিতা মাছ আয়? বেশি আয় লোকেল মাছ, কাইক্কা, চান্দু, চেলা, বাসা, লাইরা, ইলিশা, সব জাত মাছ আয়। নদীর মাছ পাওয়া যায়? নদীর মাছ, নদীর মাছ খুব বেশি পাওয়া যায়। বোয়াল আইর দেখলাম, এটা কিতা চাষ হয়? ইটা সব নদীর, সুরমা নদী। সুরমা নদী। হয়। এরপরে সব জাত মাছ আইবা ইনো, পাইকারি দরে। পাইকারি দরে। হয়, পাইকারি। নিলামে বিক্রি হয়? নিলামে বিক্রি হয়। ইনতে ই ঢাকাত যায়, চিটাগাং যায়, সব জাগাত যায় বাংলাদেশে। ও বাংলাদেশের বিভিন্ন জাগাত যায়। প্রত্যেকদিন বিক্রি হয় নি নাকি বন্ধ থাকে? একবারে ডেইলি, সব দিনই, 10 দিন লাগাইয়া। সব দিন? হয়। কয়টা থেকে কয়টা পর্যন্ত? 6টা থেকে 6টা পর্যন্ত। মানে ভোর 6টা থেকে? হয়। সন্ধ্যা 6টা পর্যন্ত। ভোর 6টা থেকে সন্ধ্যা 6টা পর্যন্ত। কোন সময়টা মাছ বেশি পাওয়া যায়? বেশি এওত মাসো, শীতর খাস সিজনো। কোন সময় মাছ বেশি পাওয়া যায়? বেশি পাওয়া যায়। আর এমনি দিনর কোন সময় বেশি পাওয়া যায়? দিনও মনে করো বিয়ানে 8টা থেকে 10:30, 11টা পর্যন্ত এখন পাওয়া যায়, বর্ষাকালো। আচ্ছা। এর বাদে মাছ কমি যায়। ঢাকাত মাছ নিতে গেলে কি ব্যবস্থা? ঢাকাত মাছ প্যাকিং করিয়া দেওয়া হয়, বরফ, আইস দি, কসকিট দি লাগাইয়া, ড্রাম দি লাগাইয়া দেওয়া হয়। আমার পেছনে সিলেট সুনামগঞ্জ রোডে লামাকাজি মাছের আড়ত। এই আড়ত পাইকারি মাছ বিক্রি হয় আড়তে, অর্থাৎ নিলাম হয়, মাছের নিলাম, মাছের ডাক যেটাকে বলে। এখানে হাওরের মাছ, নদীর মাছ, বিলের মাছ নিলাম হয়। তো প্রতিদিন ভোর 6টা থেকে এখানে দুপুর পর্যন্ত একটু জমজমাট থাকে আড়ত। দেখুন, আড়তে প্রচুর মাছ আসে এবং প্রচুর মানুষও আসেন। আশেপাশের মানুষ সিলেট শহর থেকে আসেন এবং পাইকাররাও আসেন, এসে এখান থেকে মাছ কিনে নিয়ে গিয়ে লোকাল বাজারে এই মাছগুলো বিক্রি করেন। এছাড়াও এখানের মাছ ঢাকা, চট্টগ্রাম সহ দেশের বিভিন্ন জায়গায় যায়। এখানে পাইকাররা আছেন, ওনারা পাঠান। এখানে বিভিন্ন এজেন্সি আছে। পেছনে দেখতে পাচ্ছেন ওই যে টিনের চালা ঘরগুলা, ওইখানে এজেন্সি বা ওই পাইকাররা বসে, এখান থেকে ওনারা মাছ কিনে কিনে দেশের বিভিন্ন জায়গায় পাঠান। এইখানে মাছ 2600 টাকা। 2601, 2602, 2603। কত বিক্রি হলো? দুইটা 2500 টাকা বিক্রি হলো। সুন্দর মাছ। আপনাদেরকে সব মাছগুলো আমি দেখাই একটু, ওই পাশ থেকে একটু দেখাই মাছগুলো। অনেক সুন্দর মাছ দেখুন এখানে। ওই তো কিলা মাছের দাম, ওই তো। দেখি তো, দেখি, অনেক মাছ দেখুন। সুন্দর সুন্দর মাছ, চমৎকার মাছ। বোয়াল, একটা আইর আর দুইটা বোয়াল, বড় বড়। এখানে আছে গাগলা আর বোয়াল, চমৎকার। সব নিলাম হবে। এখানে আছে গাগলা, আইর। এখানে আছে। কার মাছ ভাই? এই মাছ কার? মাছ আপনার? ও আচ্ছা, কই থেকে আনছেন? ছাতক থেকে আনছি, স্যার। ছাতক থেকে আনছেন? কিনে আনলেন নাকি আপনার? কিনে আনছি, কিনে কিনে আনছেন। অনো নিলাম করবা? জি। আচ্ছা, ছাতক থেকে কিনে নিয়ে আসছে উনি, এইখানে নিলাম করবে। ছাতক থেকে কিনে নিয়ে আসছে জেলেদের কাছ থেকে। আপনি জেলেদের কাছ থেকে আনছেন? জি, জাইল্লা, জাইল্লা। জেলেদের কাছ থেকে, হ্যাঁ। জেলেদের কাছ থেকে উনি ধরে নিয়ে, অনেক কিনে নিয়ে আসছে। আর এইখানে লামাকাজি আড়তে এই মাছগুলো নিলাম হবে এখন, নিলামে অন্যরা কিনে নিয়ে যাবেন। সুন্দর মাছ, সব জেতা মাছ, দেখুন একেবারে জেতা। এই মাত্র কিনে নিয়ে আসছে, তার মানে এগুলা রাতে ধরা হয়েছে অথবা শেষ রাতে ধরা হয়েছে। জি, জেতা। আমরা একটু নিলাম দেখবো ওই পাশে, চলুন একটু যাই, দেখি নিলাম। দেখুন মানুষ, কিরকম মানুষ। অনেক মানুষ। একটু নিলাম দেখি। 3200 টাকা তিনটা, চাইরটা, চাইরটা, ইটা শেষ। চাইরটা 3200 টাকা। মানে সব মিলিয়ে দেখি আমরা 3200 টাকায় কোন মাছটা বিক্রি হলো, আপনাদেরকে দেখাবো এখন। উনি নিয়ে বের হবে। দেখি ভাই, 3200 টাকায় কোন মাছ? দেখি ভাই, একটু এই পাশে। এই যে, এই ভাই, এই ভাই, এই, দাঁড়াও, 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 দাঁড়াও। দেখি 3200 টাকায় কোন মাছ? এইখানে 3200 টাকার মাছ এগুলা। এটা কিতা কিতা মাছ আছে রে ভাই? এ ভাই? ইনো আছে গাগলা, ইচা, গোয়াল, এরপরে লারিয়া, বাটা, ওটা, ভ্যারাইটি। মানে বিভিন্ন ধরনের মাছ আছে, আপনাদেরকে দেখাই একটু মাছগুলা। বোয়াল আছে, গাগলা আছে, বাসা আছে, লারিয়া, বিভিন্ন ধরনের মাছ আছে। এই মাছগুলা এখানে কয় কেজি মাছ হইব ভাই? কয় কেজি হইব চাচা? 8 কেজি হইব, 8 কেজি হইব না, 7 কেজি মাছ। হ্যাঁ? 7 কেজি মাছ হইব। 7 কেজি? 7 কেজি। 7 কেজি, 7 কেজি মাছ 3200 টাকা নিলামে কিনলো আর কি উনি। কই লিয়া যাইবা ভাই? কই লিয়া যাইবা? Medina market. Medina market? মানে সিলেট শহরে নিয়ে যাবে, মদিনা মার্কেট একটা জায়গা, সেইখানে নিয়ে উনি মাছগুলো বিক্রি করবেন। মাছগুলো স্বাদের মাছ, হ্যাঁ। হয়, হয়, হ্যাঁ, হ্যাঁ। হ্যাঁ? হ্যাঁ। কাটা ছাড়া মাছ, এটা মাছটা খুব ভালো মাছ। খুব ভালো মাছ। স্বাদের মাছ, হয়। স্বাদের মাছ। তেলাল মাছ। আচ্ছা, মানে খুব স্বাদের মাছ উনি বললেন। এগুলা কিনলা নাকি চাচা? হ্যাঁ? কিনছেন নি? কত দিয়ে কিনলা ভাই? কত দিয়ে কিনলা? ভাই, কত দিয়ে কিনলা? 7000 টাকা। এনে একটা আইর আর দুইটা বোয়াল। দুইটা বোয়াল, হ্যাঁ। কত কেজি হইব? ওই, 4 কেজি হইব। 4 কেজি হইব না? 4 কেজি হইব না? না রে, আর বেশি। 4 কেজির বেশি হইব। 4 কেজির বেশি হইব। দেখি, বোয়াল দুইটা তো প্রায় 1.5 কেজি, 1.5 কেজি। না। বাহ। কত? 7000 বললো? 7000। আইরটা তো খুব ভালো, আইরটা খুব ভালো। 7000-এ একটা আইর আর দুইটা বড় বোয়াল কিনে নিলেন উনি। আরো মাছ আছে এখানে, নিলাম হবে, বড় বড় মাছ নিলাম হচ্ছে। এখানে অনেক ভিড়, আপনাদেরকে মাছ কিনে ওনারা বের হলে আমি দেখাতে পারবো। এই পাশে দেখেন, এগুলো নিলাম হবে, এগুলো নিলাম হবে। 3000 আছে নি কেন? এখানে বোয়াল আছে, আর এই আছে, এগুলো নিলাম হবে। 3800। 3800 টাকা আরেকটা বিক্রি হয়েছে। দেখি, 3800 টাকা কোনটা বিক্রি হয়েছে, দেখে নেই। 3800 টাকা বিক্রি হয়েছে। দেখি ভাই, একটু দেখাইছেন। এই যে, এটা 3800 টাকা, 3800 টাকায় বিক্রি হলো। সুরমা নদীর মাছ, পুরো নদীর মাছ। এখানে কোনো চাষের মাছ নেই, সব নদীর মাছ। দেখুন, সিলেটের সুরমা নদীর মাছ, 3800 টাকা। কয় কেজি হইব ভাই, এগুলো ভাই? প্রায় 3 কেজির মতো হইব। 3 কেজি? 3 কেজি, 3800 টাকা। কিতা কিতা আছে এগুলো? এখানে তো আছে আপনার সুরমা নদীর, এটা গাগলা মাছ আছে, আইর মাছ আছে, ওই তিন, আর বড় ট্যাংরা গুলো আছে। গাগলা, আইর। এটা হলো গাগলা। গাগলা। এটা খুব স্বাদের মাছ। গাগলা খুব স্বাদের, খুব মজার মাছ। আর আইর মাছ আছে। সুরমা, সুরমা, হ্যাঁ, সব সুরমা নদীর মাছ। 3200 টাকা না নি? কত দিয়ে কিনলা? 3800 টাকা, স্যার। কই বেচবা নিয়া? এই Medina market. Medina market? সবাই সিলেট শহরে মদিনা মার্কেটে নিয়ে বিক্রি করবেন আশেপাশে। 3800 টাকা। এখানে আরো মাছ, প্রচুর মাছ আসবে এখানে, আর মাছ বিক্রি হয়ে যাবে। এই পাশে দেখাই আরো মাছ। একটা নিলাম দেখি। ও কত, ও কত মানে হচ্ছে, এটা কত, এটা কত? 1300 দাম হচ্ছে বোয়ালটার। দেখি কত দিয়ে বোয়ালটা কিনলেন, একটু দেখাই বোয়ালটা। ভাই, একটু বোয়ালটা দেখি। ও ভাই, ভাই, ও ভাই, আচ্ছা, এখানে রাখবেন। বাহ, সুন্দর বোয়াল। সুন্দর বোয়াল, এখনো রক্ত লাগানো। 1300 টাকা দিয়ে কিনছে না? কয় কেজি হইব এখান? 2 কেজি। 2 কেজি হইব। 2 কেজি বোয়াল। এটা হাওরের না নদীর বোয়াল? নদীর, নদীর। নদীর বোয়াল। নদীর বোয়াল, মানে আমাদের এখানে সুরমা নদী, এই সুরমা নদীর বোয়াল 1300 টাকা। 2 কেজি ওজনের বোয়াল হবে 1300 টাকা মাত্র। এটা 2.5 কেজি ওজনের, ওই কটার কথা, 2 কেজি 200 গ্রাম ওজনের মাছ। 2 কেজি 200 গ্রাম, আচ্ছা, সঠিক ওজন পাওয়া গেল। 1300। 2 কেজি 200 গ্রাম ওজন, 1300 টাকা। এই যে এই ভাই কিনলো। আচ্ছা, আমরা আরেকটু দেখাবো আপনাদেরকে। মাছ আসতেছে আস্তে আস্তে। তুমি কিতা কিনছো নি? কত দিয়ে কিনছেন? কত দিয়ে কিনছেন? 3100। 3100? কই লিয়া দিবা? বটেশ্বর? আচ্ছা, এই যে এইখান থেকে মাছ কিনে ওনারা বটেশ্বর নিয়ে যাবে। দেখুন, 3100 টাকা। কয়টা গাগলা? গাগলা আছে পাঁচটা। গাগলা পাঁচটা আর বোয়াল দুইটা। 3100 টাকা। কয় কেজি হইব? কয় কেজি হইব? 4 কেজি হইব। 4 কেজি হইব। 4 কেজি। 4 কেজি 3100 টাকা। তো ভালো তো, জিতছেন তো? জিতছেন না নি? আচ্ছা, ঠিক আছে, সরকার। আল্লাহ, আল্লাহ। যাবো, যাবো, কালকে যাইবো। আর একটু দেখি এই পাশে দর্শক, দেখাই আপনাদেরকে, প্রচুর মাছ আসছে এবং মাছ নিলাম হয়ে যাচ্ছে। এই পাশে দেখুন চেং মাছ, চেং মাছ মানে হচ্ছে, মানে এটা হচ্ছে টাকি মাছ, টাকি মাছ। আর এই পাশে দেখুন কিছু মেশানো সুন্দর মাছ, একটু পরে নিলাম হবে। মাছ আসতেছে এখন, দেখুন অনেক গাড়ি, মাছ আসতেছে আস্তে আস্তে। এই পাশে আরেকটা নিলাম দেখি। নিলাম করতেছে। একটা বোয়াল। বিক্রি হয়ে গেছে নি? বিক্রি হয়ে গেল। কত টাকা বিক্রি হয়েছে? 1500। এই বোয়ালটা নিলাম হবে, দেখে নিই একটু। 1310, 1310, 1310 টাকা, 1310 টাকা, 1310 টাকা। 1310। বাড়া গেছে না, 20 টাকা, 1330 টাকা, 1330, 1330, 1330, 1330 টাকা, 1330 টাকা, 1330 টাকা, 1330, 1330, 1330 দুই, 1330 টাকা, 1330 টাকা, 1330, 1330, 1330, 1330, 1330, 1330 তিন। খালি 800 টাকার মাছ। ওই কি না, ওই তো নাই। ওই তো নাই। 1300 টাকা তুলে দে। 600, 600, 600, 610, 620, 650, 660, 670, 700 টাকায়, 710, 720, 730, 750, 750, 760, 760, 770, 780, 780, 780, 780, 790, 790, 800 দিলাম, 850, 860, 860, 860, 860, 880, 910, 910। দাম হচ্ছে বোয়াল মাছের। পুরো টাকা দেন। 950, 995, 995, 995, 1000, 1010, 1010, 1010, 1010, 1020, 1020 টাকা, 50 টাকা। 1060 টাকা এক, 70 টাকা দুইজন, ওই 1090, 1100 দুইজন, 1100 এই এক, চারটা বোয়াল। দুই, 1100, 1103। বিক্রি হয়ে গেল। কত বিক্রি হলো বা? 1000 টাকা। 1000 টাকা বিক্রি হয়ে গেছে চারটা। আমরা অন্য পাশে যাব, দেখে আসি। তিনটা বোয়াল 3600 টাকা। 3600 টাকা, 3600 টাকা, বোয়াল 3600, 3600 বোয়াল, 3600, 3600, 3600, 3600, 3600, 3600 বোয়াল, 3600, 3600, 3600, 85, 85, 3700, 3700, 3700, 3700 বোয়াল বিকি যায়, 3700, 3700, 3700। এটা লইয়া দিল আরো। 3800 টাকায়, 3800, 3850। 3800 লেখাইলাও রে। 3800 টাকা। তিনটা বোয়াল। 2500, 25, 26, 2700, 2800, 2800 করে, 2800, 2800, 2800, 2800 করে লাগে তো। 2800 করে লাগে। 2800, 2800, 2800, 2800, 2801, 2802, 2800, 2800, 2800, 2801, 2802, 2800 টাকা, 2800, 2800 টাকায় দাম হচ্ছে। 2800, দুইটা আইড়। 2800, 2800, 2801, 2802, 2810, 10, 10, 2810, 20, 20, 30, 30, 2830, 30 টাকা, 30 টাকা, 2830 টাকা, 2830 টাকা, 30 টাকা, 2830, 30 টাকা, 3, 10 টাকা। কত কমবে? 100 টাকা বা 50 টাকা। 2500 হইতো না, 2600 না, বাদ দিলাম, 2600 না। 2600 হবে না। 2600 বাদ দিলাম, 2600, 2600, 2600, বাদ দিলাম, 2600, এখানে বাদ দিলাম, এখানে দেয়নি। কত? 2600 হইতো না, বাদ দিলাম, 2600 হইতো না, 2600 না, 2610, 20, 20, 50, বাদ দিলাম, দেখছো, হইতো না, 2650, বাদ দিলাম, 2650, 60, 60, 60, 60, 2600 টাকা লোক, 2600 টাকা বিক্রি হয়ে গেল। দুইটা আইড় মাছ 4 কেজি ওজনের ছিল প্রায়। 50, 460, 460, 495, 495, 495, 495, দুইটা শোল মাছ। 495, 495, 495, 95, 95। একটু এই পাশে দিব। 2400, 2500। কত বিক্রি হলো ভাই? একটু দেখি মাছটা, একটু আপনাদেরকে দেখি। ভাই, একটু দেখি মাছটা। ভাই, একটু মাছটা দেখি। ও ছোট ভাই, একটু মাছটা দেখি। মাছ কত দিয়ে বিক্রি হলো? 2500। লাভ 2500 টাকা শুনলাম। সুন্দর মাছ, 2500 টাকা। সুন্দর মাছ, 2500 টাকা। এই পাশে রানী মাছ আসছে, দেখুন দর্শক আমার, অনেক রানী মাছ আসছে। সুন্দর সুন্দর মাছ, ছোট মাছ, পুঁটি, লাসো। বাতাসি, বাতাসি। সব নদীর মাছ তো, না? নদীর মাছ, নদীর। নদীর মাছ। সব নদীর মাছ। এটা নিলাম শুরু হবে এখন। নিলাম করবেন, নিলাম শুরু হবে। এটা দেখবো, ঠিক আছে, দেখাই আপনাদের নিলাম। 950। 950। 970। 970 কেজি। এটা বাতাসি নি? বাতাসি 970। কেজি নি না পুরাই? কেজি না চাঙ্গা? KG, KG. KG 970 টাকা। বাতাসি। 950। 950। 950 টাকা বিক্রি হয়ে গেছে, 950 টাকা। আচ্ছা, আরেকটা দিকে। সব এইরকম আসে, আসা মাত্র হুড় হুড় করে বিক্রি হয়ে যায় দর্শক। 800 টাকা দাম হচ্ছে। এটা খাকিলা আর কিনা? খাকিলা, পুটা, ভ্যারাইটি মাছ, লাচও আছে। কত বিক্রি হইলো? 800 টাকা এইখানে বিক্রি হবে এগুলা। দেখুন কত মানুষ কিভাবে হুমড়ি খায়া পড়ে সবাই মাছ কেনার জন্য। কোনো মাছই এখান থেকে ফেরত যায় না, সব বিক্রি হয়ে যায়। 1300 টাকা। এই কত দেয়? লাসু মাছ। লাসু মাছ। 1200 টাকা বিক্রি হয়ে গেল লাসু মাছ। বেশি দেখুন মাছ আসতেছে। কি সুন্দর মাছ। মাছ ভালা আছে, এটাই হলো ভাই। লোকাল মাছ। লোকাল মাছ। Pure local. কই থেকে আয়? লোকাল মাছ, এটা হাওরের, নদীর, এরপরে না, না। এরপরে এই যে লোকাল মাছ আইছে। ভেটকি মাছ, খাকিয়া মাছ, আইল মাছের বাচ্চা। 1000 না, 1000 টাকায়, 1000 টাকায়, 50 টাকায়, 1100 টাকা জোড়া, 50 টাকা, 1200 টাকায়, 50 টাকায়, 1300 টাকায়, 1300 টাকায়, 1310, 1320, 1330। একটু নিলাম দেখি আমরা। 1410, 1400। 1450, 1500 টাকায়, 1510, 1520, 1560, 1555, 1555, 1555, 1555। ওই তিনটা, তিনটা, দুইটা। 1400 বাদ দিলাম, 50 বাদ দিলাম, 60 বাদ দিলাম, 70 বাদ দিলাম, 95 বাদ দিলাম, জোড়া 1400 টাকা। দুইটা 1400 টাকা। দুইটা 1500। 1500 টাকা। দুইটা 1500 টাকা বিক্রি হয়ে গেল। এটা দেখি। 12। শুধু ওই বাইলার গুড়াগুলা 700 টাকা বললেন, আর উনি 300 টাকা বললেন। 1500 না, 900 বেটা। 1500 না, 1600 না, 1000 না, দুইটা পুটি বড়। 1000 না, 50 না, 50 না, 60 না, 1660, 60 দে। 1600। কয় কেজি হইব না? দুইটা কয় কেজি হইব ভাই? 6 কেজি। 1200। ওই পাশে নিলাম হবে, একটু দেখি, আপনাদেরকে দেখাই দর্শক। বড় বড় দুইটা বোয়াল। ওটা কত? 2000 টাকা। 2000 টাকা। 5200 টাকা। 5200 টাকা। 5200 টাকা, 300 টাকা। 5300। হ্যাঁ, 300, 400 টাকা। 5400 যেটা আছে দেখতে পারেন। 5400 টাকা, 5500, 600 টাকা, 900 টাকা, 900 টাকা, 5900 টাকা, 5900 টাকা। 900 টাকা, 5900 টাকা, 5900 টাকা, 5900 টাকা, 5900 টাকা, 5900, 5900, 5900, 5910, 5910, 5910, 5910, 5910, 10, 10, 5910, 5910 1, 10 2, 10, 10 3। যাইল। কচুরি হরিয়ে না, কচুরি হরিয়ে না, আমারে বানাইও না, অপমান হইও না। সুজা কথা ভাই। 5000 হবে না। না, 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 না। জি না, জি না, জি না, জি না, জি না। এটা করবা। এটা লোহা মাছ, লোহা মাছ, লোহা মাছ দিয়ে দিলে। শেষ নেই আমার। 200 হইতো না। 200 হইতো না। 5200 হবে না। 300, 5300। 5300 দাম হচ্ছে। 10 না, 5400 না, 5500 দুইজন, 5600, 5600, 5600 দাম হয়ে যাচ্ছে। 600, 5600, 600, 600 টাকা দে। 400 নয়, 500 ভাইবে, সুজা মাত বলা। 500 টাকা, ও টাকা লওয়া যাবে, 5500 টাকা বিক্রি হয়ে গেল। এই পাশে দেখুন আরো। ওগুন বেচো বা, ডাল ভাই। 6100, 6100, 6100, 6200, 6300, 6500, 6500, 6600, 6600, 6600, 6700, 6800, 950, হ্যাঁ, 7000, 7000, 7100, 7500, 500, 7600, 8000, 8000, 8000, 8000, 8000, 8000, 8000 টাকা দাম হচ্ছে। 8000 টাকা দেও। 7000 হইবে। 7000 হইতো না, 100 হইতো না, 200 হইতো না, 7300, 400, 500, 7500, 500, 500, 500, 500, 500, 503। 7500 দাম হচ্ছে। এই পাশে নিলাম হচ্ছে। 7500। না বেটা, কমাই না। এ, কমাই না, এ, ভাইতে না এসে। এরা লাগবে না, ভাইতে না এসে। ভাইতে নাই। পুরা কথা, ভাইতে নাই। পুরা বুঝো না। 7450। বাহ, কয়টা বোয়াল? আটটা। আটটা বোয়াল, 7450, ভালোই। আরো এক হালি আছে। 5500 টাকা। 700, 800, 900, 5900। 10, 10, 6360, 6360, 62, 6360, 6363। 6360 টাকা বিক্রি হয়ে গেল। 6360 টাকা। বিক্রি হয়ে গেল 6300 টাকা, অনেকগুলো বোয়াল। দর্শক, লামা কাজী মাছ বাজার, মাছের আড়ত। ভিডিওগুলো যদি আপনাদের ভালো লাগে, লাইক করবেন, কমেন্ট করবেন, সাবস্ক্রাইব করে একটু সাথে থাকবেন। ধন্যবাদ। এই মাছটা বিক্রি হবে এখন, নিলাম হবে। কত দাম হইছে নি এখানে? দাম ওর, দাম ওর। কত দাম হইছে? 1800 দাম ওর। 1800? 1800 দাম হচ্ছে এটা। বোয়াল, গাগলা আর একটা কালীবাউস ছোট, জেতা গাগলা। রিটা আছে, রিটা। রিটা, গাড়ুয়া, কালিয়া। রিটা, গাড়ুয়া। জি, ঘাওড়া মাছ। 1800 টাকা দাম হচ্ছে। বিক্রি হয়ে যাবে নি এখন? বিক্রি হয়ে যাবে এখন। জুলাই আইবা। আমরা একটু অন্যদিকে দেখি একটু দর্শক। এই পাশে নিলাম চলছে, দেখাই আপনাদেরকে। এখানে বড় বড় বোয়াল নিলাম হচ্ছে। ও, এখন রানী মাছ, এই রানী মাছের নিলামটা দেখাই আপনাদেরকে। রানী মাছ তিনটা। 4000, 4000, 4100, 4200। তিনটা 4200। কয় কেজি হইব তিনটা? 5 কেজি। 5 কেজি। তিনটা রানী 5 কেজি। 4200 দাম হচ্ছে। 4200 টাকা। নিবাইনে, নিবাইনে। নিবাইনে, বাংলা না, আমি কিনি না। 4200, 4210, 10, 10, 10, 10। আলম ভাই, 2200 টাকা লইয়া। 4100 টাকা বিক্রি হয়ে গেল। এই তিনটা রানী, তিনটা রানী, প্রায় 5 কেজি রানী, 4100 টাকা। হ্যাঁ? হ্যাঁ, কম হইতে, 5 কেজি। 4100 টাকা বিক্রি হয়ে গেল। একটা 1300 আর দুইটা 1400 করি, 2800। 2800 আর 1300। আলামিন ভাইর একটা 1300 রানী। এগুলো দেখি। ও, 1300। বোয়াল একটা। আর 2800 টাকা লেখো দুলনর দুইটা রানী। 1803। 15, 1600, 1600, 1610, 20, 30, 30, 1630, 30, 40, 40, 50, 50, 1650, 50, 50, 1650, 50, 17। মরহুম শমশের আলী নিহত। বাড়াও, বাড়াও, বাড়াও। বাড়াও, হোক। 1500 টাকা দাম হচ্ছে। শেষ, বিক্রি হয়ে গেছে 1500 টাকা। এই পাশে আরো মাছ আসতেছে দর্শক, এই দেখুন, এরকম বাসে করে, লেগুনা করে, অটোতে করে, সিএনজি করে মাছ আসে প্রতিদিন। লামাকাজি মাছের আড়ত। 200 হলে তো আমি আগে তোমারে দিলাইলাম। 200 কইয়া অনেও ধরে, 200 নিবা, 200। 600। 600 টাকা। এটা হলো মোলা মাছ। 600, 700, তিনটা। এটা হলো গোয়াল মাছ। তিনটা 700 টাকা। যাইলে দেখো তে। হ্যাঁ। আতাই ভাই ছবি তুললে একটা। আমার ছবি আছে। আছে নি? এই, এই, রাখ। এই যে। 700 তিনটা। 701, 701, 702। এই তিনটা 700 টাকা। 700 দিবা পুরা। দেখাই নাও, 700। বাবা, বেটা, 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 700। বেটা, আগে 700। হ্যাঁ, ওটা কত হইতো তাই? 700 টাকা, এই তিনটা বিক্রি হয়ে গেল। না, 150। না, বাজি, তা ছিল। ও, 300 আরো বাড়াইছে। ও, খালাস। ঠিক আছে, হইছে। তিনটা 700 টাকা বিক্রি হয়ে গেল। ও, কুড়ি 150। আর তোর হলে 550। একটা বোয়াল। ঠিক আছে? বোয়ালটা দেখি একটু কত টাকা? মানি। 550 করে তার। ওইদিকে আছে বোয়াল। আর তোমার বুড়ি নানি? এই তোমার যত কি? বড় খাবান। বড় খাবান দেখি। ওকে, চাহিদা কত কইছো? 1500 টাকা। আচ্ছা। 1500। 50, 1560, 1600 টাকা। কোন জায়গা রে বাবা? আচ্ছা, কইলাম নি, তুই কিতা তুই না পাইছিস না? তুই তেরো দিন মাস। ও, মাস তো তেরো দিন। কইলাম। আচ্ছা, আরো দুইটা। 1010, 1120। ওটা বিক্রি হয়ে গেছে, কত টাকা দেখিনি? 1150। কত বিক্রি হইলো? 1300 টাকা। 1300 আর বাদে আলাদা। 1000। দুইজন 1000 খাই না। 1000 দুইজন। আরে দুইটা 1000 টাকা দাম। 1020। ওই। আর বোয়ালটা 1300 টাকা বিক্রি হলো। 1050 দিকে 1050 টাকা। এটাও বিক্রি হয়ে গেল 1050 টাকা।